హలో అండి, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు శ్రేయాద్య సాహిత్య ఛానల్. ఈరోజు ఒక చిన్న టాయ్ రివ్యూ చేస్తున్నాము. ఇదైతే ఒక ప్రొజెక్టర్ లైట్. దీన్ని మేము అమెజాన్లో బుక్ చేసాము. దీని కాస్ట్ వచ్చేసి 489. ఇది పిల్లలకి ఇస్తే చాలా ఎగ్జైట్ అవుతారు. మాకైతే ఇది చాలా నచ్చింది టాయ్. దీంట్లో ఒక 3 బటన్స్ వస్తాయి మనకి. ఫస్ట్ బటన్ ఏమో లైట్ ఆన్ ఆఫ్ చేసుకోవడానికి. సెకండ్ బటన్ వచ్చేసి కలర్ చేంజ్ అవుతుందన్నమాట లైట్. థర్డ్ బటన్ వచ్చేసి అది రొటేట్ అవ్వడానికి. ఇప్పుడు మనం ఇది లైటింగ్లో చూస్తున్నాం కదా. ఇప్పుడు లైట్స్ ఆఫ్ చేస్తే ఎలా ఉంటుందో చూద్దాం. చూసారా ఎంత బాగుందో, చాలా బాగుంటుంది. పైన వైట్ కలర్ డోమ్ తీసేస్తే లైటింగ్ ఇంకా ఎక్కువ ప్రొజెక్ట్ అవుతుందన్నమాట. దీంట్లో మూన్ స్టార్స్ అవన్నీ ఉంటాయి. పిల్లలైతే ఫుల్ ఎంజాయ్ చేస్తారు. మనకి ఎప్పుడైనా పార్టీస్ అట్లా ఉన్నప్పుడు పార్టీ లైటింగ్ లాగా కూడా యూజ్ చేసుకోవచ్చు. లేదంటే మనం నైట్ టైం బర్త్డే డెకరేషన్స్ అట్లా చేసినప్పుడు ఇది బాగా యూజ్ అవుతుంది. మనం ఇది ఒక్కటి యూజ్ చేసుకుంటే సరిపోతుంది. మొత్తం మంచిగా కలర్ఫుల్గా ఫుల్ లైటింగ్ ఉంటుంది. ఈ మధ్య మనం నైట్ టైం బర్త్డేస్ ఎక్కువ సెలబ్రేట్ చేస్తున్నాం కదా, అట్లాంటప్పుడు ఇదైతే చాలా యూజ్ అవుతుంది. దీన్ని మనం ఎట్లా ఆపరేట్ చేసుకోవచ్చు అంటే, దీనికి 3 బ్యాటరీస్ అన్న యూజ్ చేసుకోవచ్చు. లేదంటే ఒకవేళ స్విచ్ బోర్డ్ దగ్గరగా ఉన్నప్పుడు ఆ చిన్న కేబుల్ కూడా దానికే వచ్చింది. ఆ కేబుల్ పెట్టేసి యూజ్ చేసుకోవచ్చు. ప్రస్తుతానికి మేమైతే కేబుల్తో దాన్ని ఆపరేట్ చేస్తున్నాము. లేకపోతే 3 బ్యాటరీస్ అయినా వేసుకొని యూజ్ చేసుకోవచ్చు. ఇదైతే చాలా బాగుంది. దీంట్లో 3 స్విచెస్ ఉంటాయన్నాం కదా. థర్డ్ స్విచ్ నొక్కితే అది మంచిగా రొటేట్ కూడా అవుతుంది. నాకైతే చాలా చాలా నచ్చింది. పిల్లలు కూడా ఫుల్ ఎంజాయ్ చేస్తున్నారు దాంతో. దీంట్లో కలర్ లైట్స్ కూడా ఉంటున్నాయి. అంటే మనం సెకండ్ బటన్ నొక్కినప్పుడు కలర్స్ చేంజ్ అవుతుంటాయి అన్నమాట. గ్రీన్, రెడ్, బ్లూ అలా చేంజ్ అవుతూ ఉన్నాయి. మంచిగా ఎంజాయ్ చేస్తున్నారు పిల్లలైతే. దీంతో మనకి 3 యూజెస్ ఉన్నాయి. ఒకటేమో పిల్లలు ఆడుకోవడానికి, ఇంకొకటేమో బెడ్ ల్యాంప్ లాగా యూజ్ చేసుకోవడానికి, ఇంకొకటేమో పార్టీ డెకరేషన్ అట్లా చేసుకోవడానికి. పిల్లలకేమో మంచిగా టాయ్ లాగా ఎంజాయ్ చేస్తుంటారు. మనమేమో మన సెలబ్రేషన్స్కి యూజ్ చేసుకోవచ్చు. సో ఇది చాలా తక్కువ బడ్జెట్లోనే వచ్చింది కాబట్టి మీరు కూడా ఒకసారి ట్రై చేయండి. పిల్లలకి ఎప్పుడైనా గిఫ్ట్ ఇవ్వాలనుకున్నప్పుడు ఇలాంటివి సజెస్టబుల్ అనమాట. ఇలాంటివి మనకి అమెజాన్లో, ఫ్లిప్కార్ట్లో చాలా ఎక్కువగానే దొరుకుతాయి. ఇదేమో గ్లోబ్ షేప్లో ఉంది కదా. మనకి కావాలంటే డిఫరెంట్ షేప్స్లో కూడా వస్తాయి. అంటే కొన్ని రోబోట్స్ లాగా, కొన్నేమో స్టార్ షేప్లో, కొన్నేమో నార్మల్ టాయ్స్ లాగా అట్లా. మేమైతే ఇది చూస్ చేసుకున్నాము. మాకు అయితే ఇది చాలా బాగా నచ్చింది. మేము చిన్నగా ఉన్నప్పుడైతే రూఫ్కి స్టిక్ చేసుకునేలాగా ఉండేవి. మూన్, స్టార్, డిఫరెంట్ షేప్స్, రేడియం స్టిక్కర్స్ లాగా. అవి కూడా చాలా బాగుంటుండే. ఇప్పుడేమో ఇలా వస్తున్నాయి లైటింగ్ టాయ్స్ లాగా. ఓవరాల్గా ఇది వర్త్ ఫర్ మనీ అనమాట. సో మీరు కూడా నెక్స్ట్ టైం ఎప్పుడైనా గిఫ్ట్ తీసుకునేటప్పుడు ఇది కూడా కన్సిడర్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.